సంతనూతలపాడు ఏమ్మా మైకేమైందమ్మా ఎండాకాలం పైన చూస్తే మండుతున్న ఎండలు ఇలా కన్నులెత్తి చూస్తే ఎక్కడా కూడా ఖాళీ స్థలం కనిపించడం లేదు. ఇసుక వేసినా కూడా రాలనంతగా ఎక్కడా కూడా ఖాళీ కనిపించడం లేదు. ఇంతటి ఎండను కాసరి చేయకుండా నడి రోడ్లను సంగతిని లెక్క పెట్టకుండా చిక్కటి చిరునవ్వులతోనే ఆప్యాయతలు చూపిస్తా ఉన్నారు. ప్రేమాని రాగాలు పంచిపెడతా ఉన్నారు. ఆత్మీయతలను చూపిస్తా ఉన్నారు. మీ అందరి ఆప్యాయతలకు, మీ అందరి ప్రేమానురాగాలకు, మీ అందరి ఆత్మీయతలకు ప్రతి ఒక్కకు ప్రతి చెల్లెమ్మకు, ప్రతి అమ్మకు, ప్రతి తాతకు, ప్రతి సోదరుడికి, ప్రతి స్నేహితుడికి ముందుగా మీ అందరి ఆప్యాయతలకు, ప్రేమానురాగాలకు, ఆత్మీయతలకు రెండు చేతులు జోడించి శిరస్సు వంచి పేరు పేరున హృదయపూర్వకంగా కృతజ్ఞత తెలుపుకుంటా ఉన్నాను. ఈ నియోజకవర్గంలో సాగునీరు ఇబ్బంది, తాగునీరు ఇబ్బంది. ఇంతటి దారుణమైన పరిస్థితిలో ఈ నియోజకవర్గం ఉంది కదా అని గతంలో ఏ ఒక్కరూ కూడా చెయ్యని విధంగా, గతంలో ఏ ముఖ్యమంత్రి కూడా ఎప్పుడూ పట్టించుకోని విధంగా ఆ దివంగత నేత ప్రీతమ నాయకుడు రాజశేఖర రెడ్డి గారు, నాన్నగారు ఇక్కడ ఈ నియోజకవర్గం సాగునీరు, తాగునీటి కోసమని రామతీర్థము, గుండ్లకమ్మ ప్రాజెక్టు ఆ దివంగత నేత ప్రీతమ నాయకుడు రాజశేఖర రెడ్డి గారి హయాంలో కట్టాడు. నాన్నగారి హయాంలో కట్టిన ఆ ప్రాజెక్టుల పరిస్థితి కూడా ఒక్కసారి చూస్తే నిజంగా గుండె తరుక్కుపోయే పరిస్థితి వస్తుంది. ఇదే రామతీర్థం కింద, ఈ ప్రాజెక్టు కింద సాగర్ నీళ్లు, కనీసం ఆ సాగర్ నీళ్లు కూడా సరిగ్గా ఇప్పించుకోలేని పరిస్థితిలో ఈ 5 సంవత్సరాల పరిపాలన సాగింది అంటే ఇంతకన్నా అన్యాయమైన పాలన ఎక్కడైనా ఉంటుందా అని చెప్పి అడుగుతా ఉన్నాను నేను. గుండ్లకమ్మ ప్రాజెక్టు ఆ దివంగత నేత నాన్నగారి హయాంలోనే ప్రాజెక్టు పూర్తయిన ఆ ప్రాజెక్టు కింద పంట కాలువల్లో ఈ 5 సంవత్సరాలలో ఈ పెద్ద మంత్రి చంద్రబాబు నాయుడు గారి హయాంలో కనీసం పూర్తి కూడా చేయలేకపోయాడు అనంటే అసలు ఈ మనిషి ముఖ్యమంత్రినా అని అడుగుతా ఉన్నా. 11 గ్రామాలలో ఇంకా
పునరావాస పనులు ఇంకా పూర్తి కాలేదు అనంటే ఈ జిల్లా మీద, ఈ ప్రజల మీద, ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారి పాలన మీద ఒక్కసారి ఏ మేరకు ధ్యాస పెట్టాడో ఒక్కసారి ఆలోచన చేయమని అడుగుతా ఉన్నా. పొగాకు రైతులు ఎక్కువ. పొగాకు రైతుల పరిస్థితి ఎలా ఉందో ఒక్కసారి చూడమని అడుగుతా ఉన్నా. ఈ 5 సంవత్సరాల చంద్రబాబు నాయుడు గారి పరిపాలనలో పెట్టుబడులు రాక అప్పుల పాలై బతుకు కష్టమై ఆత్మహత్యలు చేసుకున్న పరిస్థితులు కూడా ఈ నియోజకవర్గంలోనే చూశాం. రమణారెడ్డి అనే రైతు ఆత్మహత్య చేసుకుంటే ఆ ఆత్మహత్యకు కనీసం పరిహారం కూడా ఇవ్వని ఈ ప్రభుత్వం మీద కనీసం పరిహారమన్నా ఇవ్వండి అని చెప్పి పోరాటం చేస్తే ఆ పోరాటం చేసిన వారి మీద పోలీస్ కేసులు పెట్టించిన రోజులు ఇదే నియోజకవర్గంలోనే చూస్తా ఉన్నాం. పొగాకు రైతులకు ప్రతి సంవత్సరం చూస్తూనే ఉన్నాం గిట్టుబాటు ధరలు రావు. గిట్టుబాటు ధరలు రావాలి అని ప్రతి సంవత్సరం కొనుగోలు కేంద్రాల దగ్గరికి వచ్చి జగన్ అనే వ్యక్తి వచ్చి ధర్నా చేస్తే తప్ప నుంచి రేట్లు పెరగని పరిస్థితి 5 సంవత్సరాల్లో చూస్తా ఉన్నాం. ఈ రోజు కూడా పొగాకు రేటు 165 రూపాయలకు మించి లేదు. కనీసం అంటే 220 రూపాయలు లేకపోతే పెట్టుబడులు కూడా రావని, ఖర్చులు కూడా రావు అని చెప్పి రైతన్నను ఆవేదపడతా ఉన్నా కనీసం పట్టించుకోవాలి అన్న ఆలోచన కూడా ఈ రాష్ట్ర ప్రభుత్వానికి లేదు. పొగాకు సేద్యం వదిలేస్తాం, బారెలకు కనీసం 10 లక్షలన్నా ఇప్పించండి, గిట్టుబాట్లు కావడం లేదు, ఆత్మహత్యలు చేసుకునే పరిస్థితిలో మేమంతా ఉన్నామని చెప్పి రైతన్నను అడుగుతా ఉన్నా. ఈ 5 సంవత్సరాల పరిపాలనలో కనీసం ఏ ఒక్క రోజైనా కూడా రైతుల గురించి పట్టించుకున్న పాపాల పోయాడా అని అడుగుతా ఉన్నాను ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారిని మీ అందరి తరఫున. కంది పరిస్థితి, కందికి కనీస మద్దతు ధర 5,675 రూపాయలు అయితే ఆ కందికి కనీసం 4,000 రూపాయలు కూడా గిట్టని పరిస్థితిలో ఇవాళ రైతన్నలు వ్యవసాయం చేస్తా ఉన్నాడు. సుబాబుల్ నాన్నగారి హయాంలో ఆ రోజుల్లో 4,400 రూపాయలు పలికిన ఆ రోజును ఈ రోజున ఇదే సుబాబుల పంటకు కనీసం 2,000 నుంచి 2,400 కూడా రావడం లేదు అని చెప్పి రైతన్నలు ఆవేదన పడతా ఉంటే పట్టించుకునే నాథుడు లేడు. శనగలు కనీస మద్దతు ధర 4,620 రూపాయలు, కనీసం 3,500 కూడా రావడం లేదని చెప్పి రైతులు బాధపడతా ఉన్నా ఉనే నాసుడు లేడు. ఉద్యోగాలు దొరక్క అవస్థలు పడతా ఉన్న పిల్లలను చూసినప్పుడు గుండె తరుక్కుపోతుంది. ఇదే నియోజకవర్గం గుండా నా పాదయాత్ర సాగింది. ఇదే నియోజకవర్గం చీమకుర్తిలో ఆ పరిశ్రమలు చూసినప్పుడు బాధ అనిపించింది. వరుసగా క్వారీలు మూతపడతా ఉన్నాయి, వరుసగా గ్రెనైడ్ పాలిషింగ్ యూనిట్లు మూతపడతా ఉన్నాయి. ఒక చీమకుర్తిలోనే దాదాపుగా 4,500 పాలిషింగ్ యూనిట్లు ఉంటే, జిల్లాలో దాదాపుగా 1,100 పాలిషింగ్ యూనిట్లు ఉంటే, వీటిలో జిల్లా వ్యాప్తంగా మొత్తం 4,500 పాలిషింగ్ యూనిట్లు మూతపడే పరిస్థితిలోకి వచ్చాయి అంటే ఇదే పెద్ద మనిషి చంద్రబాబు నాయుడు గారు. ఉద్యోగాలు వస్తా ఉన్నాయి, లక్షల కోట్ల పెట్టుబడులు వచ్చాయి, 20 లక్షల కోట్ల పెట్టుబడులు వచ్చాయి, 40 లక్షల ఉద్యోగాలు వచ్చాయని చెప్పి ఉదరగొడుతూ మాట్లాడుతూ ఉన్నాయి పెద్ద మనిషి. ఇదే జిల్లాలోనే ఇక్కడే ఉద్యోగాలు దొరక్క ఉన్న కంపెనీలన్నీ, ఉన్న ఫ్యాక్టరీలన్నీ మూతపడతా ఉంటే
గాడిదలు కాస్తా ఉన్నాడా అని అడుగుతా ఉన్నాడు ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారు. ఇదే పెద్ద మనిషి చంద్రబాబు నాయుడు గారి హయాంలో వరుసగా ఇవన్నీ ఎందుకు మూతపడతా ఉన్నాయనంటే గ్రనైట్ క్వారీలకు సంబంధించి గ్రనైట్ రాయల్టీని పెంచాడు. గ్రనైట్ పాలిషింగ్ యూనిట్లకు సంబంధించి కరెంటు రేట్లు ఇంతకు ముందు ₹3.70 నాన్నగారి హయాంలో ఉంటే ఈయన ముఖ్యమంత్రి అయిన తర్వాత ₹8.70 తీసుకొని పోయాడు పెద్ద మనిషి చంద్రబాబు నాయుడు గారు. ఇక గిట్టుబాటు కాక వరుసగా కూడా పరిశ్రమలు మూతపడతా ఉన్నాయి. రాయల్టీ రేట్లు చూస్తే గతంలో ₹1980 ఉండే రాయల్టీ పెద్ద సైజు గ్రనైట్ స్టోన్కు ఈ పెద్ద మనిషి ముఖ్యమంత్రి అయిన తర్వాత ₹5,200 చేశాడు. చిన్న సైజు రాయి అయితే గతంలో ₹660 ఉన్నది. ఈయన ముఖ్యమంత్రి అయిన తర్వాత దాన్ని ₹1,755 తీసుకొని పోయాడు. ఇక ఏ రకంగా పరిశ్రమలు బతుకుతాయి, ఏ రకంగా ఉద్యోగాలు బతుకుతాయి, ఏ రకంగా కనీసం ఇక్కడ చదువుకున్న వాళ్ళకు కనీసం ఉద్యోగాలైనా కూడా ఏ రకంగా వస్తాయి చంద్రబాబు నాయుడు గారు అడుగుతా ఉన్నాను పెద్ద మనిషిని. ఇదే పెద్ద మనిషి చంద్రబాబు నాయుడు గారి పాలన ఒక్కసారి చూడమని అడుగుతా ఉన్నా. ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారి పాలనలో ఏం జరిగింది అన్నది ఒక్కసారి ఆలోచన చేయమని అడుగుతా ఉన్నా మీ అందరితో కూడా. ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారి పాలనలో రైతులకు గిట్టుబాటు ధరలు లేవు. రైతుల అప్పులు ఈ పెద్ద మనిషి ముఖ్యమంత్రి అయ్యే నాటికి ₹87,612 కోట్ల తడిసి మోపుడై ఇవాళ రైతన్న అప్పులు ₹1,50,000 కోట్ల చేరాయి వడ్డీలతో కలిపి. ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారి పాలనలో గవర్నమెంట్ లో ఖాళీగా ఉన్న ఉద్యోగాలు భర్తీ చేయడు. ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారి హయాంలో పెంచిన కరెంట్ రేట్లకు, పెంచిన రాయల్టీ రేట్లకు ఉన్న పరిశ్రమలు మూతపడతా ఉన్నాయి. ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారి హయాంలో ఉద్యోగాలు తగ్గాయి, నిరుద్యోగులు రెట్టింపయ్యారు. ఈ చంద్రబాబు నాయుడు గారి హయాంలో బాబు వస్తే జాబు వస్తుంది అని చెప్పి అన్నారు ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారు. బాబు వచ్చాడు, ఉన్న జాబులన్నీ కూడా నిలబడతా పోతా ఉన్నాడు అని చెప్పి ఇవాళ పిల్లలు బాధపడతా ఉన్నారు. ఇంటికి 2,000 నిరుద్యోగ వృత్తి అన్నాడు. ఉద్యోగం ఇవ్వలేకపోతే, ఉపాధి ఇవ్వలేకపోతే ప్రతి ఇంటికి 2,000 ఇస్తానన్నాడు. ప్రతి నిరుద్యోగికి ₹1,20,000 ఎగ్గొట్టాడు ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారి హయాంలో. బాబు పాలనలో ఏం జరిగింది అనంటే పొదుపు సంఘాల అక్క చెల్లెమ్మలు బలహీనపడ్డారు. ఆ అక్క చెల్లెమ్మలు రుణాల భారం గతంలో ₹14,200 కోట్ల ఉంటే ఇవాళ పొదుపు సంఘాల అక్క చెల్లెమ్మల రుణాల భారం అక్షరాల వడ్డీలతో కలిసి తడిసి మోపుడై ₹26,000 కోట్ల ఇవాళ ఎగబాకింది. ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారి హయాంలో పొదుపు సంఘాల అక్క చెల్లెమ్మలకు 0 వడ్డీకే రుణాలిచ్చే పథకాన్ని పూర్తిగా ఎగరగొట్టాడు ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారి హయాంలో. చంద్రబాబు నాయుడు గారి పాలనలో ఏం జరిగింది అనంటే మహిళలకు భద్రత 5 నిమిషాల్లోనే పోలీసులు ఉన్నారు అని చెప్పి చంద్రబాబు నాయుడు గారు ఎన్నికలకు ముందు ఉదరగొట్టాడు. ఇవాళ పరిస్థితి చూస్తే మహిళా ఎంఆర్ఓను ఒక ఎమ్మెల్యే జుట్టు పట్టుకొని ఈడ్చుకొని పోతా ఉన్నా కూడా కేసులుండవు. చంద్రబాబు గారి బ్యాచ్ మొత్తం విజయవాడలోనే తన కళ్ళ ఎదుటినే కాల్ మనీ సెక్షన్కి నడుపుతా ఉన్నా కూడా వాళ్ళకి ఏ ఒక్కరికి శిక్షణ కూడా ఉండవు. మహిళలను ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారి హయాంలో చేసింది ఏమిటి అనంటే వేధించడం తప్ప మరొకటి చేశాడా అని అడుగుతా ఉన్నాను. ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారి హయాంలో ఏం జరిగింది అనంటే 10 సంవత్సరాల క్రితంతో పోలిస్తే పంట దిగుబడి తగ్గింది, పంట వేసే సాగు భూమి విస్తీర్ణం కూడా తగ్గింది ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారి హయాంలో.
ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారి హయాంలో ఏం జరిగింది అనంటే బీసీల మీద ప్రేమ అని చెబుతాడు. కానీ అదే బీసీల పిల్లలకు చదువుల కోసం పూర్తి ఫీజు రీయింబర్స్మెంట్ కూడా ఇవ్వకుండా బీసీ పిల్లలంతా కూడా ఇవాళ అప్పుల పాలైతే తప్ప నుంచి చదివించుకోలేని పరిస్థితిలోకి ఇవాళ పిల్లలు వెళ్ళిపోయారు. ఎస్సీలకు ఎస్టీలకు ఈ ప్రభుత్వం ఇచ్చేది తగ్గిపోయింది, వారి భూములు లాక్కోవడం మాత్రం పెరిగిపోయాయి చంద్రబాబు నాయుడు గారి హయాంలో. చంద్రబాబు నాయుడు గారి పాలనలో జరిగింది ఏమిటి అంటే గవర్నమెంట్ బడులు పూర్తిగా తగ్గిపోయాయి, బార్లు మాత్రం ప్రతి గ్రామంలోనూ పెరిగిపోయాయి. కేజీ నుంచి పీజీ వరకు ఉచిత విద్యుత్ అన్నారు. నారాయణ స్కూల్లో మాత్రం ఫీజులు గుంజడానికి 6,000 గవర్నమెంట్ స్కూళ్లను మూసేయించాడు ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారి హయాంలో. బెల్ట్ షాపుల రద్దు మీద తొలి సంతకం అని చెప్పాడు. ఆ తర్వాత ఈయన చేసింది ఏమిటి అంటే ప్రతి వీధి చివర మందు షాపు పెట్టి అనేక ఫైళ్ల మీద సంతకాలు పెట్టాడు ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారు. ఈ చంద్రబాబు నాయుడు గారి హయాంలో జరిగింది ఏమిటి అంటే పోలీస్ స్టేషన్లు పెరగలేదు, కానీ ప్రతి గ్రామంలోనూ జన్మభూమి కమిటీ అనే పేరుతో మాఫియా మాత్రం చెలరేగిపోతా ఉంది ఈ పెద్ద మనిషి హయాంలో. ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారి పరిపాలనలో బాబు గారు ప్రత్యేక విమానాల్లో తిరగడం పెరిగింది, కానీ 108 అనే నెంబర్ మాత్రం ఫోన్ పడితే అంబులెన్సులు మాత్రం తగ్గాయి ఈ పెద్ద మనిషి హయాంలో. ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారి హయాంలో తన మంత్రికి యనమల రామకృష్ణుడికి పంటి నొప్పి వస్తే సింగపూర్కు పంపేదానికి డబ్బులుంటాయి, కానీ జనానికి గుండె ఆపరేషన్ చేయించుకునేదానికి పక్క రాష్ట్రంలో చేయించుకుంటే మాత్రం అనుమతులు ఇవ్వకుండా పోయాడు ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారి హయాంలో. ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారి హయాంలో జరిగింది ఏమిటి అంటే ఆర్టీసీ ఛార్జీలు బాధుడే బాధుడు, కరెంటు ఛార్జీలు బాధుడే బాధుడు, ఇంటి పన్నులు బాధుడే బాధుడు, నీటి పన్నులు బాధుడే బాధుడు, పెట్రోలు డీజిల్ రేట్లు బాధుడే బాధుడు. ఈయన హయాంలో జరిగింది ఏమిటి అంటే ప్రతిదీ కూడా పెరిగిపోయాయి, కానీ ప్రజల ఆదాయం మాత్రం 10 ఏళ్ల కిందటితో చూస్తే ఇప్పటికింకా తగ్గిన పరిస్థితులు కనిపిస్తా ఉన్నాయి. ప్రజల ఆదాయం అమరావతి అని పేరు పెట్టాడు, అమరావతి అని పేరు పెట్టాడు, అమరేశ్వరుడి భూములను కూడా వదిలిపెట్టకుండా కొల్లగొట్టాడు ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారు. రాజధానిలో ఏం కట్టాడు అనంటే 40 గుడులను కూలగొట్టాడు ఈ పెద్ద మనిషి. రాజధానిలో ఏం కట్టాడు అనంటే గ్రాఫిక్స్ చూపిస్తాడు రాజధాని గురించి మాట్లాడితే. రాజధానిలో ఏం కట్టాడు అని అడిగితే బాహుబలి సినిమా చూశారా అని చెప్పి మనందరికీ కథ చెప్తాడు. రాజధానిలో ఈయన చేసింది ఏమిటి అనంటే రియల్ ఎస్టేట్ వ్యాపారం చేసేది పెద్ద మనిషి ముఖ్యమంత్రిగా. చంద్రబాబు నాయుడు గారి పాలనలో 5,000 కోట్ల రూపాయలతో ధరల స్థిరీకరణ నిధి తీసుకొస్తాను అని చెప్పిన ఈ పెద్ద మనిషి చేసింది ఏమిటి అనంటే అక్షరాల లక్షల కోట్ల రూపాయలతో లోకేష్ స్థిరీకరణ నిధి తీసుకొచ్చాడు ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారు. 23 మంది ఎమ్మెల్యేలను కొన్నాడు, కొని విర్రవీగాడు, కానీ 13 జిల్లాల్లో ప్రజలను చూసి ఇవాళ మాత్రం వణికిపోతా ఉన్నాడు పెద్ద మనిషి చంద్రబాబు నాయుడు గారు. ఏదైనా మీటింగ్ కు చంద్రబాబు నాయుడు గారు పోవాలి అనంటే ఆయన ఒక్కడే పోవాలంటే భయపడతా ఉన్నాడు. ఢిల్లీ నుంచి ఎవరైనా నాయకులు ఎవరైనా జతలో వస్తేనే మీటింగులకు పోయే పరిస్థితిలోకి ఇవాళ వచ్చాడు ఈ పెద్ద మనిషి.
ఇదే పెద్ద మనిషి చంద్రబాబు నాయుడు గారు 650 వాగ్దానాలు చేశాడు, కానీ చెప్పిన వాగ్దానాలు ఏమీ కూడా చేయలేదు ఈ పెద్ద మనిషి. 2014లో తాను రిలీజ్ చేసిన ఎన్నికల ప్రణాళిక మేనిఫెస్టో అన్నది ఎక్కడ ఉంది అని చెప్పి వాళ్ళ వెబ్సైట్లకి వెళ్ళి ఎతుకుతే ఆ మేనిఫెస్టో కూడా కనిపించకుండా చంద్రబాబు నాయుడు గారు మొహాన్ని దాచేస్తా ఉన్నాడు ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారు. ఇంతటి దారుణమైన పాలన ఈ 5 సంవత్సరాల్లో చూస్తా ఉన్నాం. ఇటువంటి వ్యక్తి ఈ రోజు మళ్ళీ ఎన్నికలు వచ్చేసరికి ఏ టీవీలో అడ్వర్టైజ్మెంట్ చూసినా కూడా ఏం కనిపిస్తా ఉంది? మళ్ళీ మోసం చేసేందుకు ఏం కనిపిస్తా ఉంది? మీ భవిష్యత్తు నా భరోసా అంటా ఉన్నాడు ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారు. నేను మిమ్మల్ని అడుగుతా ఉన్నాను, ఈ పెద్ద మనిషిని నమ్ముతారా అని అడుగుతా ఉన్నాను మీ అందరితో కూడా. నేను గట్టిగా 2 చేతులు పైకెత్తి 5 సంవత్సరాల పరిపాలనను ఒక్కసారి చూడమని అడుగుతా ఉన్నా. మోసాలు, అబద్ధాలు, అన్యాయాలు ఏ స్థాయికి పోయాయి, కుట్రలు ఏ స్థాయికి పోయాయో ఒక్కసారి గమనించమని అడుగుతా ఉన్నా. రాబోయే రోజుల్లో ఎన్నికల్లో గెలవడం కోసం ఈ పెద్ద మనిషి ఈ జరగబోయే ఈ 14 రోజుల్లో మనందరికీ కూడా ఈ పెద్ద మనిషి రోజుకొక సినిమా చూపిస్తాడు, రోజుకొక డ్రామా ఆడతాడు. ఉన్నది లేనట్టుగా చెప్తాడు, లేనిది ఉన్నట్టుగా చెప్తాడు. ఈ 14 రోజుల్లో చంద్రబాబు నాయుడు గారు చేసే ప్రతి మోసాన్ని కూడా గమనించవలసిందిగా మిమ్మల్ని అందరినీ కూడా నేను కోరుతా ఉన్నాను. ఇదే పెద్ద మనిషి చంద్రబాబు నాయుడు గారితో ఎన్నికల దగ్గరికి వచ్చేసరికి ఈ పెద్ద మనిషి చేయని మోసం ఉండదు, చేయని కుట్ర ఉండదు. ఆ కుట్రలో భాగంగా ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారు ఎన్నిక రోజు వచ్చేసరికి ప్రతి ఇంటికి, ప్రతి గ్రామానికి మూటలు డబ్బులు పంపిస్తాడు. పంపించి ఆ ప్రతి ఇంట్లోనూ 3,000 రూపాయలు ప్రతి చేతిలోనూ పెట్టే ప్రయత్నం చేస్తాడు ఈ పెద్ద మనిషి చంద్రబాబు నాయుడు గారు. మీ అందరితో నేను ఇవాళ నేను ఒకటే విన్నవించుకుంటా ఉన్నాను. మీ గ్రామాలలో, మీ వార్డుల్లో మీరు మీ ప్రతి అక్కను కలవండి, ప్రతి చెల్లెమ్మను కలవండి, ప్రతి అవ్వను కలవండి, ప్రతి తాతను కలవండి, ప్రతి అన్నను కలవండి. కలిసి ఆ ప్రతి అక్కకు చెప్పండి, అక్క చంద్రబాబు ఇచ్చే 3,000 రూపాయలకు మోసపోవద్దక్క, 20 రోజులు ఓపిక పట్టక్క, అన్నను ముఖ్యమంత్రి చేసుకున్నాను. అన్న ముఖ్యమంత్రి అయిన తర్వాత మన పిల్లలను మనం కేవలం బడులకు పంపిస్తే చాలు. బడులకు పంపించినందుకు అన్న సంవత్సరానికి 15,000 రూపాయలు చేతుల్లో పెడతాడు అని ప్రతి అక్కకు చెప్పండి, ప్రతి అక్కకు చెప్పండి, ప్రతి చెల్లెమ్మకు చెప్పండి. చంద్రబాబు ఇచ్చే 3,000 రూపాయలకు మోసపోవద్దక్క అని ఆ ప్రతి అక్కకు చెప్పండి. అక్క 20 రోజులు ఓపిక పట్టక్క, ఈ రోజు మన పిల్లలను మనం ఇంజనీర్లుగాను, డాక్టర్లుగాను, కలెక్టర్ల వంటి పెద్ద పెద్ద చదువులు చదివించే పరిస్థితిలో ఇవాళ మనం ఉన్నామా అక్క అని ఒక్కసారి ఆలోచించక్క అని చెప్పి అక్కకు చెప్పండి. ఆ అక్కకు చెప్పండి, ఇవాళ మన పిల్లలు ఇంజనీరింగ్ చదవాలి అంటే మన ఆస్తులు అమ్ముకుంటే తప్పనిచ్చి ఇవాళ మన పిల్లల్ని ఇంజనీరింగ్ చదివించలేని పరిస్థితిలో ఉన్నామక్క అని ఆ ప్రతి అక్కకు చెప్పండి. అక్క చంద్రబాబు ఇచ్చే 3,000 రూపాయలకు మోసపోవద్దక్క, 20 రోజులు ఓపిక పట్టక్క, అన్నను ముఖ్యమంత్రి చేసుకుందాము. ఆ తర్వాత అన్న మన పిల్లల్లో ఇంజనీర్లుగాను, డాక్టర్లుగాను, కలెక్టర్ల వంటి పెద్ద పెద్ద చదువులు అన్న ఎన్ని లక్షలు ఖర్చైనా అన్న చదివిస్తాడు అని ప్రతి అక్కకు చెప్పండి, ప్రతి అక్కకు చెప్పండి, ప్రతి చెల్లెమ్మకు చెప్పండి. ఆ పొదుపు సంఘాల్లో ఉన్న ఆ ప్రతి అక్కకు చెప్పండి, అక్క చంద్రబాబు ఇచ్చే 3,000 రూపాయలకు మోసపోవద్దక్క,
పసుపు కుంకుమ పేరుతో ఆడుతా ఉన్న డ్రామాకు అస్సలు అక్క 5 సంవత్సరాలు చంద్రబాబు నాయుడు గారిని నమ్మాం, రుణాలు మాఫీ చేస్తాను అని అన్నాడు. 1 రూపాయినా మాఫీ చేశాడా అక్క అని చెప్పి అక్కని అడగండి. ఆ అక్కకి చెప్పండి, అక్క గతంలో 0 వడ్డీకి రుణాలు వచ్చేటివి, చంద్రబాబు నాయుడు గారు ముఖ్యమంత్రి అయిన తర్వాత ఆ 0 వడ్డీ అన్న పథకం పూర్తిగా ఎగరగొట్టేశారు కదక్క అని ఆ ప్రతి అక్కకు చెప్పండి. ఆ ప్రతి అక్కకు చెప్పండి, ఆ పొదుపు సంఘాల్లో ఉన్న ప్రతి చెల్లెమ్మకు చెప్పండి, అక్క చంద్రబాబు ఇచ్చే 3,000 రూపాయలకు మోసపోవద్దక్క, 20 రోజులు ఓపిక పట్టక్క, అన్నను ముఖ్యమంత్రిగా చేసుకుందాము. ఆ తర్వాత పొదుపు సంఘాల్లో ఉన్న అక్క చెల్లెమ్మలకు ఎన్నికల తేదీ వరకు మొత్తం ఎంతైతే వాళ్ళకు రుణాలుంటాయో ఆ మొత్తం రుణాలన్నీ కూడా అన్న ముఖ్యమంత్రి అయిన తర్వాత 4 దఫాల్లో నేరుగా మీ చేతికే ఇస్తాడన్నా అని చెప్పి ప్రతి అక్కకు చెప్పండి. ఆ ప్రతి అక్కకు చెప్పండి, ప్రతి చెల్లెమ్మకు చెప్పండి. అంతేకాదక్క మళ్ళీ బ్యాంకుల దగ్గరికి వెళ్ళొచ్చు, మళ్ళీ బ్యాంకులు 0 వడ్డీకే రుణాలు ఇచ్చే రోజులు గతంలో రాజశేఖర రెడ్డి గారి రాజన్న రాజ్యంలో చూశాము. మళ్ళీ అది సాధ్యమయ్యేది జగన్తోనే సాధ్యమవుతుంది అని ప్రతి అక్కకు చెప్పండి, ప్రతి చెల్లెమ్మకు చెప్పండి, ప్రతి అక్కకు చెప్పండి. ఆ పేదరికంలో ఉండి అలమటిస్తా ఉన్న ఆ ఎస్సీ అక్కలకు, ఆ ఎస్టీ అక్కలకు, ఆ బీసీ అక్కలకు, ఆ మైనారిటీ అక్కలకు, ఆ 45 సంవత్సరాల వయసు నుంచి 60 సంవత్సరాల లోపు ఉన్న ఆ ప్రతి అక్క దగ్గరికి వెళ్ళి చెప్పండి, అక్క చంద్రబాబు ఇచ్చే 3,000 రూపాయలకు మోసపోవద్దక్క, 20 రోజులు ఓపిక పట్టక్క, అన్నను ముఖ్యమంత్రి చేసుకుందామక్క. అన్న ముఖ్యమంత్రి అయిన తర్వాత వైఎస్ఆర్ చేయూత అన్న పథకాన్ని తీసుకొస్తా ఉన్నాడు. ప్రతి అక్క చేతిలోనూ అన్న 75,000 రూపాయలు పెడతాడు దఫాలు గారి. ప్రతి అక్కకు చెప్పండి, ప్రతి చెల్లెమ్మకు చెప్పండి, అక్క చంద్రబాబు ఇచ్చే 3,000 రూపాయలకు మోసపోవద్దక్క అని ప్రతి అక్కకు చెప్పండి. రైతన్నయ్య గలవండి, ఆ ప్రతి రైతన్నకు చెప్పండి, అన్నా 5 సంవత్సరాలు చంద్రబాబు నాయుడు గారి పరిపాలన చూశామన్నా, రుణాలు మాఫీ చేస్తాను అని అన్నాడన్నా, ఆయన చేసిన రుణమాఫీ అన్న పథకం కనీసం వడ్డీల కన్నా సరిపోయిందా అన్నా అని చెప్పి ప్రతి రైతన్నను అడగండి. ఆ ప్రతి రైతన్నను అడగండి, అన్నా 5 సంవత్సరాల చంద్రబాబు నాయుడు గారి పరిపాలనలో గతంలో 0 వడ్డీకి రుణాలు వచ్చేటివన్నా, ఈ రోజు చంద్రబాబు నాయుడు గారు ముఖ్యమంత్రి అయిన తర్వాత 0 వడ్డీ అన్న పథకం పూర్తిగా ఎగరగొట్టాడు కదన్నా అని చెప్పి ప్రతి రైతన్నకు చెప్పండి. ఆ ప్రతి రైతన్నకు చెప్పండి, అన్నా ఈ 5 సంవత్సరాల కాలంలో ఏ ఒక్క పంటకైనా కూడా గిట్టుబాటు ధర వచ్చాయా అన్నా అని చెప్పి ప్రతి రైతన్నను అడగండి. ఆ ప్రతి రైతన్నకు చెప్పండి, అన్నా చంద్రబాబు ఇచ్చి 3,000 రూపాయలకు మోసపోవద్దన్నా, 20 రోజులు ఓపిక పట్టన్నా, అన్నను ముఖ్యమంత్రిగా చేసుకుందామన్నా, అన్న ముఖ్యమంత్రి అయిన తర్వాత మే మాసం వచ్చేసరికి రైతన్నల కోసం, పెట్టుబడి కోసం మే మాసం వచ్చేసరికి అన్న ప్రతి రైతన్న చేతిలోనూ సంవత్సరానికి 12,500 రూపాయలు పెడతాడు అని చెప్పి ప్రతి రైతన్నకు చెప్పండి. పెట్టుబడుల కోసం అన్న 50,000 రూపాయలు ఇస్తాడు అని ప్రతి రైతన్నకు చెప్పండి. అంతేకాదు ఆ ప్రతి రైతన్నకు చెప్పండి, అన్న గిట్టుబాటు ధరలు ఇవ్వడమే కాదు, గిట్టుబాటు ధరలకు అన్న గ్యారంటీ కూడా ఇస్తాడు అని ప్రతి రైతన్నకు చెప్పండి. ప్రతి అవ్వ దగ్గరికి వెళ్ళండి, ప్రతి తాత దగ్గరికి వెళ్ళండి, వెళ్ళి ఆ అవ్వను అడగండి, అవ్వా ఇవాళ ఎన్నికలు వచ్చాయవ్వా, ఇవాళటి నుంచి 2 నెలల కిందటికి ఒక్కసారి వెళ్ళవ్వా, 2 నెలల కిందట నీకు పెన్షన్ ఎంత ఇచ్చేవారవ్వా అని చెప్పి ఆ అవ్వను అడగండి. ఆ అవ్వ మీతో అంటుంది, ఇలా అంటుంది, పెన్షన్ ఇవ్వడం లేదు నాన్న అని. లేకపోతే అవ్వ అంటుంది, 2 నెలల కిందట పెన్షన్ 1,000 రూపాయలు ఇచ్చేవాళ్ళు అని చెప్పి ఇలా వేలెత్తి చూపిస్తుంది. అప్పుడు ఆ అవ్వను అడగండి, అవ్వా ఎన్నికలే రాకపోయింటే, జగనన్నే 2,000 ఇస్తాను అని చెప్పకపోయింటే
ఈ చంద్రబాబు 2000 ఇచ్చేవాడేనా అవ్వా అని చెప్పి ప్రతి అవ్వను అడగండి. ఆ ప్రతి అవ్వకు చెప్పండి, ఆ ప్రతి తాతకు చెప్పండి, అవ్వా చంద్రబాబు చేసే మోసాలకు మోసపోవద్దవ్వా. 20 రోజులు ఓపిక పట్టవ్వా, ఆ తర్వాత మీ మనవడు ముఖ్యమంత్రి అవుతాడవ్వా అని ప్రతి అవ్వకు చెప్పండి. మీ మనవడు ముఖ్యమంత్రి అయిన తర్వాత ఆ అవ్వ తాతల పెన్షన్ మీ మనవడు 3000 వరకు పెంచుకుంటూ పోతాడు అని ప్రతి అవ్వకు చెప్పండి. ఆ ప్రతి అవ్వకు చెప్పండి, ప్రతి తాతకు చెప్పండి, ఆ ఇల్లు లేని ప్రతి నిరుపేదకు చెప్పండి. ఆ రోజుల్లో ఆ దివంగత నేత ప్రీతమ నాయకుడు రాజశేఖర రెడ్డి గారి నాన్నగారి హయాంలో చూశాము. ప్రతి పేదవాడికి ఇల్లు ఇచ్చాడు ధర్మప్పుడు. ఆయన చనిపోయిన తర్వాత చంద్రబాబు నాయుడు గారి హయాంలో కనీసం గ్రామానికి 10 ఇళ్లను కూడా ఇవ్వని పరిస్థితిలో ఇవాళ చూస్తా ఉన్నాము. మళ్ళీ రాజన్న రాజ్యం రావాలంటే, ప్రతి పేదవాడికి మళ్ళీ ఇల్లు రావాలి అంటే అది మళ్ళీ జగన్తోనే సాధ్యమవుతుంది అని ప్రతి పేదవాడికి చెప్పండి. నవరత్నాల్లోని ప్రతి అంశము ప్రతి పేదవాడి దగ్గరికి తీసుకొని పోండి. నవరత్నాల్లోని ప్రతి అంశము ప్రతి అక్క దగ్గరికి తీసుకొని పోండి, ప్రతి చెల్లెమ్మ దగ్గరికి తీసుకొని పోండి, ప్రతి రైతన్న దగ్గరికి తీసుకొని పోండి, ప్రతి అవ్వ దగ్గరికి తీసుకొని పోండి, ప్రతి తాత దగ్గరికి తీసుకొని పోండి. నవరత్నాలతో జీవితాలు మారుతాయని, నవరత్నాలతో ప్రతి పేదవాడి ముఖంలో చిరునవ్వు కనిపిస్తుందని, ప్రతి రైతన్న ముఖంలో ఆనందాన్ని కనిపిస్తుందని నేను సంపూర్ణంగా నమ్ముతా ఉన్నాను. నవరత్నాల్లో చెప్పిన ప్రతి అంశము కూడా ఖచ్చితంగా చేసి చూపిస్తాను అని మీ అందరికీ కూడా మాట చెప్తా ఉన్నాను. ఈ అన్యాయమైన పాలన పోయి రేపొద్దున మనందరి పాలన రావాలి అన్న ఆశతో మీ అందరితో నేను కోరుకుంటా ఉన్నాను. నా పక్కనే సుధాకర్ నిల్చుని ఉన్నాడు. యువకుడు, ఉత్సాహవంతుడు, సౌమ్యుడు, మంచి చేస్తాడు నాకు నమ్మకం ఉంది. మీ అందరి చల్లని దీవెనలు, మీ అందరి చల్లని ఆశీస్సులు మన పార్టీ తరపున ఎమ్మెల్యేగా నిలబెడతా ఉన్న సుధాకర్ పై ఉంచవలసిందిగా సవినయంగా చేతులు జోడించి పేరు పేరుగా ప్రార్థిస్తా ఉన్నా. అదేవిధంగా నా కుడి పక్కన మీ ఎంపీ అభ్యర్థిగా మన పార్టీ తరపున సురేష్ నిలబడతా ఉన్నాము. తాను కూడా యువకుడు, సౌమ్యుడు, మంచి చేస్తాడు అన్న నమ్మకం నాకు సంపూర్ణంగా ఉంది. మీ అందరి చల్లని దీవెనలు, మీ అందరి చల్లని ఆశీస్సులు సురేష్ పై కూడా ఉంచవలసిందిగా, వైఎస్ఆర్ కాంగ్రెస్ పార్టీని దీవించవలసిందిగా మరొక్కసారి 2 చేతులు జోడించి పేరు పేరున ప్రార్థిస్తా ఉన్నాను. వెళ్లే ముందు ఒక్కసారి మన గుర్తు తెలియని వ్యక్తులు ఎవరైనా ఉంటే ఒక్కసారి నేను గుర్తును చూపిస్తా. దయ ఉంచి గుర్తును చూడవలసిందిగా సవినయంగా ప్రార్థిస్తా ఉన్నాను. గుర్తు ఫ్యాన్ అన్నా, అక్క ఫ్యాన్, అక్క ఫ్యాన్, అక్క ఫ్యాన్ అన్నా, ఫ్యాన్ అన్నా, ఫ్యాన్ అవ్వా, అక్క ఫ్యాన్, అక్క ఫ్యాన్, అక్క ఫ్యాన్ అన్నా, ఫ్యాన్ అమ్మా, ఫ్యాన్ అక్క, ఫ్యాన్ అన్నా, అక్క ఇటు ఫ్యాన్, అక్క ఫ్యాన్ అన్నా, అవ్వా ఫ్యాన్, అవ్వా అక్క ఫ్యాన్, అక్క అన్నా, ఫ్యాన్ అన్నా, ఫ్యాన్ అన్నా, అక్క ఫ్యాన్, అక్క ఫ్యాన్, అక్క ఫ్యాన్ అన్నా, ఫ్యాన్ అన్నా, ఫ్యాన్ అన్నా, ఫ్యాన్ అమ్మా, ఫ్యాన్ అన్నా, అక్క ఫ్యాన్, అక్క ఫ్యాన్ అన్నా, ఫ్యాన్ అన్నా, ఫ్యాన్ అన్నా,
ఫ్యాన్ అక్క ఫ్యాన్ అక్క తాత ఫ్యాన్ తాత ఫ్యాన్ అన్న ఫ్యాన్ అమ్మ ఫ్యాన్ అన్న మండుతున్న ఈ ఎండను ఏమాత్రం కూడా ఖాతరు చేయకుండా చిక్కటి చిరునవ్వులతోనే ఆప్యాయతలు చూపినందుకు మరొకసారి మీ అందరితో కూడా హృదయపూర్వకంగా కృతజ్ఞత తెలుపుకుంటూ సెలవు తీసుకుంటా ఉన్నాను. ఇప్పుడు మన నాయకుల యొక్క సమక్షంలో మాజీ శాసనసభ్యులు శ్రీ డేవిడ్ రాజు గారిని అన్న పార్టీలోకి సాదరంగా స్వాగతం పలుకుతూ వారిని పార్టీలోకి తీసుకుంటున్నారు.